여러분 안녕하세요. 번개천둥의 번입니다. 오늘은 이상한 소리가 들려라는 맵을 한번 해볼 건데요. 일단은 읽어보겠습니다. 블럭을 부수면 안 돼요. 레드 저뜨는 저뜨리 진 맵을 이탈하지 말래요. 밝기는 최상, 난이도는 최하. 레드 저뜨는 터치를 함부로 떼지 마세요. 멀티는 안 될 수 있습니다. 죽지 마세요. 라는데요. 언제부터인가 우리 집에서 이상한 시작했다. 이 소리의 정체를 찾고 싶다. 주방이 왜 이러지? 꼭 누가 왔다더니 하루가 타고 있다. 피피. 거실로 가보자. 이거 너무 어지럽네. 텔레비전이 TV는 나밖에 없구나. 안 켰는데? 그게 아니고. 이런 통로가 왜 있는 거지? 문제는 다시 올라갈 수가 없어. 소리. 또 이 소리가? 지금 일단 나가봐야 되겠어. 입구가 있으면 출구도 있는 법. 역시 있네. 여기가 뭐예요? 안 이런 거 같은데. 레버가 필요하네. 레버는 또 어디 있어? 레버가 필요하다는데 레버가 없네. 다른 문을 찾아볼까요? 쓸 수 있는 레버입니다. 여기 있는 줄 알았어요. 자, 이제 레버 갖고 이렇게 갑니다. 이상한 소리가 들린 뒤로 이 길이 생긴 건가?
그건 나가야 되겠어. 이 레버를 누르면 나갈 수 있는 거겠지? 레벨 3개를 다 올려주세요. 사다리 타기다. 또 이거 빠져나가는 거야.